నమస్తే, నేను మీ కేఎస్ నాయుడు. కేఎస్ నాయుడు సైతం ప్రశ్నిస్తే ఇటు వచ్చాను స్వాగతం. పవన్ కళ్యాణ్ గారు ఒక బాధ్యతాయుతమైనటువంటి స్థానంలో ఉండి, అధికారంలో ఉండి ఇలాంటి స్టేట్మెంట్లు ఇవ్వడం ఎంతవరకు కరెక్ట్ నాకు అర్థం కావట్లేదు. మీరు రాజకీయమైనటువంటి విషయాల మీద స్పందించడంలో ఎలాంటి తప్పు లేదు. సోషల్ మీడియాలో వైసీపీ వాళ్ళు ఒక్కరే కాదు ట్రోల్ చేస్తున్నారు, టీడీపీ వాళ్ళు కూడా ట్రోల్ చేస్తున్నారు, జనసేన వాళ్ళ మీద కూడా ట్రోల్ చేస్తున్నారు, వాళ్ళు కూడా ట్రోల్ చేస్తున్నారు. ఇవన్నీ క్రోడీకరించండి, మీరు వన్ సైడే చూడొద్దు. ఎందుకంటే ఈ మధ్యకాలంలో జనసేన వాళ్ళ మీద ఎంత నీచంగా ట్రోల్ చేస్తున్నారో ఒకసారి చూడండి, కళ్ళు తెరిచి చూడండి. టీడీపీ వాళ్ళ మీద ఎంత నీచంగా ట్రోల్ చేస్తున్నారో చూడండి. వీళ్ళందరూ కలిసి వైసీపీ వాళ్ళ మీద ఎట్లా ట్రోల్ చేస్తున్నారో చూడండి. వీళ్ళు వాళ్ళు ఎవరేడ పత్తితులని నేను చెప్పడంలా, కానీ మీరు తొక్కదీస్తాను నారదీస్తానంటే ప్రజలు నెక్స్ట్ ఏం చేస్తారో మీ ఊహకే వదిలేస్తారు.